นนั้นบั้งไฟแสนครับ อันข้างนอกนั่นบ่ ครับ อันนั้นบั้งไฟแสน ครับ เขาเจ้าสิอัดพร้อมกันสองบั้ง ครับ คือสลับกันอัดครับ อ๋อ อันใดอัดแล้วก็แบบนี้วะ แม่นครับ เพราะว่าที่อัดสองบั้ง เพราะว่าสากที่อัดนี่ มันต้องตัดเข้าไปเรื่อยๆ อันใดครับ อันใดตัดอันใดครับ ตัดสากนี่ครับ อ๋อ พอเอาบั้งไฟออกมาปุ๊บ ถ้ามันยาวเกินรางนี่ มันต้องตัดสากเข้าไป มันจั่งสิอัดได้ไหมครับ ครับ แต่ที่นี่มันสิแน่นไปเรื่อยๆ แม่นครับ มันสิอัดจากตรงกลาง ขยับ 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 ขยับออกไปเรื่อยๆ สากมันก็สิตัดสั้นๆๆ ลงไปเรื่อยๆ ไหมครับ ครับ โอ้ แล้วที่นี่ เพื่อที่สิใส่สากอันนี้หน่อยที่สุด ก็ต้องสลับกัน บั้งนี้ขยับออกมาแล้ว ก็ต้องเอาบั้งนี้เข้าไปอัด เห็นไหมครับ อันนี้เป็นบั้งไฟแสน อันนี้ใช้เวลาอัดโดนบ่ครับ เฮ็ดโดนบ่ บั้งไฟแสนนี่ ถ้าอัดจริงๆ นะครับ ประมาณอาทิตย์หนึ่ง ครับ อาทิตย์หนึ่งแล้ว ครับ แต่ก็บ่อยากให้มันนั่นแล้วเร็วโพด ย่านมันพอง มันดินประสิวทางในมันบ่เสถียรนะแม่ครับ ต้องใช้เวลาจักหน่อย ครับ คือให้มันแล้วก่อนฮอดมื้อบุญประมาณ 2-3 มื้อจั่งซี้ แล้วก็ตีกงแล้วก็เอาไปจูดเลยครับ อ๋อครับ อันคนอัดนี่อัดนำกันหลายบ่ครับนี่ ถ้าหลายอีหลีก็ประมาณค่ายละ 20 กว่าคนนะครับ ครับ แล้วแต่มื้อ บางมื้อก็มีงานก็ไปเฮ็ดงาน ก็ให้คนเฝ้า มันก็บ่ได้อัดยากครับ ใส่ไฮดรอลิกอัด เวลายกก็ ถ้าเป็นบั้งใหญ่ บั้ง 2 ล้านก็ใส่ลอก อันนี้คืออันใส่อันทางนี้บ่ครับ แม่นบ่ แม่นครับ การใส่คือ ใส่ทั้งสองข้างพร้อมกัน อ๋อ ยัดดินประสิวทั้งสองข้างพร้อมกัน แล้วก็ใส่ไม้ดันทั้งสองข้างเลยครับ อ๋อครับ ครับ คือตอนใส่นี่คือดันออกก่อนแม่นบ่ แม่นครับ ยกออกแล้ว เออ ยกออกแล้วก็ใส่ เอาออก ใส่ดิน แล้วก็ดินประสิวเข้า แล้วก็สากมันตำเข้าครับ อ๋อ ครับ แต่ที่ทางนั้นแล้วก็อันนี้ก็จะเป็นไฮดรอลิกอัดเข้าไป อัดเข้าไป แม่นครับ อัดเข้าไปแล้วก็เมื่อยามยกก็ยกขึ้นมาแล้วก็เอาออกพร้อมกัน เอาเข้าทั้งสองข้างพร้อมกันเลยครับ ครับ ล้าน ปากกระบอก 6.5 นิ้ว ครับ ยาว 6 เมตร ที่ยาว 6 เมตรก็เพราะว่าเหล็กมันมีส่ำนี้ครับ ครับ โรงงานเขาบ่เฮ็ด 7 เมตร ถ้าเขาเฮ็ด 7 เมตรก็สิเอา 7 เมตรอยู่ครับ ความหนาเหล็กจักมิลครับนี่ ตัวนี้เหล็ก 3 มิล 3 มิล โอ้ นี่ก็น้ำหนักหลาย ครับ สวัสดีครับ ผมนายแสวง อุทรักษ์นะครับ นายกเทศมนตรีตำบลกุดหว้า อำเภอกุฉินาราย